구체적으로 그리는 그림. 오늘은 그림을 그리면서 간단히 소묘는 아니고 콩트를 해보려고 해요. 일단 한 손에 그림을 잡고 일단 대충 이렇게 그리죠. 그리고 이렇게 그리고 일단 이렇게 그리고 있어요. 그리고 이렇게 대충 그리고요. 이렇게 그리고요. 네, 그리고 있네요. 무엇이 완성될지 모를진 아무도 예상할 수 없습니다. 다만 저의 가상의 세계라고 볼 수가 있지요. 네, 이렇게 그리고 뭔가 보이긴 하는군요. 보이긴 뭐가 보여? 보입니다잉. 허튼 수작 부리지 마십시오잉. 네, 이렇게 보이고요. 네, 네,